আমরা জানি আর মাত্র কয়েক পরই পবিত্র কুরবানির ঈদ, আর সেই ঈদকে সামনে রেখে কিন্তু আমাদের থাকে নানা আয়োজন, নানা ইচ্ছা, নানা শখ। আমরা আজকে আপনাদেরকে দেখাচ্ছি আজকের সিলেটের যে blue water market, সেই মার্কেটে আসলে কাস্টমারদের আনাগোনা কি পরিমাণ রয়েছে। আমরা যতটুকু জানি আসলে কোরবানির ঈদকে সামনে রেখে আমাদের কেনাকাটা খুবই কম হয়, কিন্তু গরু কেনা নিয়ে আমাদের অনেক হতাশ থাকে বেশি, বা গরু কেনা নিয়ে আমাদের আগ্রহ বেশি থাকে। এই কোরবানির ঈদে কাপড়ের বাজারটি কিছুটা মান্দা থাকে, আমরা এটা জানি। কিন্তু এবারের ঈদে আসলে কিভাবে হচ্ছে বা কিভাবে হবে বলতে পারছি না, কারণ আপনারা জানেন মাত্র 2 দিন আগে কিন্তু লকডাউন স্থিতিশীল হয়েছে এবং এক সপ্তাহের জন্য ছেড়ে দেওয়া হয়েছে সরকারের ঘোষিত এই যে লকডাউন। আগামী 23 জুন থেকে আবারও কিন্তু আমরা লকডাউনে যাচ্ছি, কারণ মহামারী করোনা বাড়ছে। এই করোনা মহাকালীন সময়ে আসলে আমাদের সিলেটের অবস্থা এবং পরিস্থিতি কি, ঈদকে সামনে রেখে মার্কেটের অবস্থা এবং পরিস্থিতি কি, সে বিষয়ে ছোট্ট একটি প্রতিবেদন আমরা করছি আজকে সিলেট যে blue water city shopping centre থেকে। তাহলে আসলে আমরা এবার দেখে নিই এই মুহূর্তে সিলেটের অবস্থা ও পরিস্থিতি। যাই হোক, আমরা সিলেটের ব্লু ওয়াটারে আছি। ব্লু ওয়াটার থেকে আমরা আপনাদেরকে দেখাচ্ছি, অনেকেরই আনাগোনা রয়েছে। আমরা মার্কেটগুলোতে দেখছি যে অনেকেই ব্যবসা করছেন। আমরা সেই সুবাদে রূপসী শাড়িঘর, রূপসী শাড়িঘর অনেক সুনামের সাথে ব্যবসা করে যাচ্ছে এবং অনেকগুলো শাড়িঘর রয়েছে। আমরা এখান থেকে একটি ভিডিও আপনাদের কাছে উপস্থাপন করব, এবারের ঈদের বাজারের বেচা কেনা কেমন চলছে সেই বিষয়ের উপরে। ব্লু ওয়াটারে আপনারা দেখছেন অনেকগুলো দোকান রয়েছে, অনেকগুলো মার্কেট রয়েছে, বেশ কিছু দোকান রয়েছে যেগুলোতে আসলে শাড়ি বা বিভিন্ন ধরনের কাপড়, সব ধরনের পণ্য পাওয়া যাচ্ছে ব্লু ওয়াটারে। আমরা রূপসী শাড়িঘরে ঢুকার চেষ্টা করেছিলাম, কিন্তু এখানে আসলে বেশি কাস্টমার থাকার কারণে আমরা ঢুকতে পারতেছি না। তাও মুস্কান শাড়িঘর, ভাইজান ভালা আছইন নি? আপনার মুস্কান শাড়িঘরর ব্যবসা কিলা চলের তে মোটামুটি? এই যে বাইরে থেকে, যাই হোক, মুস্কান শাড়িঘর, শাড়িঘর অনেক চমৎকার শাড়িঘর, অনেকগুলো কাপড় রয়েছে, বিভিন্ন নতুন এবং পুরাতন আইটেম। তাদের কাছ থেকে জানলাম যে এই দুদিন যাবত তারা ব্যবসা করছেন, মোটামুটি ভালো চলছে, কারণ লকডাউনের কারণে হয়তো মার্কেট বন্ধ ছিল। মার্কেট খোলার পরপরই কিন্তু আমরা আজকে এখানে আসছি এবং এখান থেকে আপনাদেরকে দেখানোর চেষ্টা করছি আজকের সিলেটের অবস্থা এবং পরিস্থিতি। মেহেরজান শাড়িঘর রয়েছে এখানে, মেহেরজান শাড়িঘর। ভাই ভালা কিনরা? এই কয়েকদিন আছে, বুঝইন নি, মানে, ভালা করতে। নতুন আইটেম উইটেম আইছে নি আপনার? সব নতুন কালেকশন নি? কবে আনাইলা? লকডাউনের আগে আইছে। যাই হোক, নতুন কালেকশন আছে, আপনারা, ব্লু ওয়াটারে ব্যবসা হচ্ছে, অনেকেই আসছেন কাপড় কেনার জন্য। আমরা যদিও কুরবানির ঈদে তুলনামূলকভাবে অন্য অন্য বছরের চাইতে কম হয়, অন্য ঈদের চাইতে, রোজার ঈদের চাইতে কম হয়, তারপরেও কিন্তু এবার তারা আশাবাদী যে তারা ব্যবসা করতে পারবেন। নেহার ফেব্রিক্স। ভাই, কিতা খবর? ব্যবসা ব্যবসার অবস্থা কিতা নেহার ফেব্রিক্স? ব্যবসার অবস্থা তো খুব, সরকার থাকি টেকা আইছে না। আগে হুনিলাই ব্যবসার অবস্থা কিতা, বাজারখান বাদে। ব্যবসা ভালা। ভালা নায় নি? আপনারা তো খালি ফেব্রিক্স নি না কিতা? মানে এগুলা unready three piece, unready three piece. এবার নতুন unready three piece আইছে নি? কোনো কালেকশন আছে নি? আইছে ভাই, কিছু আইছে আপনার। একটা কালেকশন দেখাইন না আপনার দোকানে। বুটিক্স আইটেমর মাঝে। এগুলা বাংলাদেশি না বাইরর? দেশি প্রোডাক্ট। বুটিক্সর মাঝে এটা কত টাকা দাম পড়ে এটার? 900, 1000 ওলা বিকের। এই দুই দিনে কাস্টমারর আনাগোনা কিতা বুঝলা? গত বৃহস্পতিবারে। আর আজকে? হালকা। আগামী কালকে আশাবাদী আছইন নি? কিছুটা আইব। আপনারা তো সময় তো বেশি পাইছইন না, তো সময় তো খুবই কম, কারণ এগুলা তো আসলে এগুলা কাস্টমার একটু কম থাকার কথা, কারণ এগুলা তো বানানি লাগে। তা নাই। যাই হোক, এই এটা ফেব্রিক্সের দোকান, অনেক blue water shopping সিটির দ্বিতীয় তলা। দ্বিতীয় তলা থেকে আপনার পছন্দের যে কোনো ড্রেস আপনি এখান থেকে আনরেডি three piece এগুলা ক্রয় করতে পারবেন। এটা লাগাইতে আইছে। কিছু আমার এখন অবস্থা খুব খারাপ। না খাইতে, না খাইতে খাইতে। আনা খাইয়া, আনা খাইয়া। সরকারও আমরা টাকা কিছু দিতে, আমরা কিভাবে চলবো? আমরা তো কইরাম বারবারও দেওয়ার লাগি, আর যারা তোমার লাখান যারা খুচরা, এরারে বেশি লিস্ট করি, না কিতা? দাম কই? হয়। আমরা মাঝে না বেচলাম, তার কই থাকি দিত? আজ অবস্থা খুব খারাপ। ঠিক আছে, ঠিক আছে। তা থ্রি পিস একটা দুইটা করে যাইবা সময় আতো লইয়া, বেগো লইয়া যাইবা, গিয়া আতো করি। আর নিয়া গাঁওত বেচিলিবায়, বেচি বেচি খাইবায়। হয়। ভাই, টাউনো আপনার 1000-1200 খরচ হচ্ছে, আর গাঁওত কত কইব, কই চাই? হ্যাঁ। গাঁওত তো আপনার 400-500 টাকা খাইতে। যাইবার সময় দুইটা নিবায় কি, মাগনা যেলা নেওয়া যায়, ও বাটে নিবায় কি? 500 পাইলেও পাইলায়। ঠিক আছে। যাই হোক, একটি আধুনিক বিপণী, বিলাসী, বিলাসী। নামটা তো খুব বিলাস বিলাস লাগে। ও, চলের তো, খুব সুন্দর নাম, বিলাস। আর এগুলো হইলো গিয়ে আফসর ফেব্রিক্স। ভাই, গালো আত কেনে তে? ব্যবসা ভালা নায় নি? ব্যবসা ভালা নায় না কিতা? যাই হোক, অনেক সুন্দর সুন্দর দোকান, আনরেডি থ্রি পিস। এটা হচ্ছে বিলাসী। বিলাসীর অবস্থা কিতা ভাই সাহেব? ব্যবসা বাণিজ্য অর নি? অনেক লম্বা দোকান তো বিলাসী। গেছে বার থাকি ভালা অর নি? এই দুই দিনে বুঝিলা নি? মাশাআল্লাহ, মাশাআল্লাহ। আমরা তো চাই 3-4 লাখ, 3-4 লাখ সেল অইলে আপনার মোটামুটি অইলো। বেশি অইছে মানে। না, ব্লু ওয়াটারো যদি 3-4 লাখ, না, আপনার তো এক দোকানে অইলো কি দেখইন, একটা, দুইটা, তিনটা, চাইরটা, পাঁচটায়। তে পাঁচ বিশে তো 1 লাখ টেকা অয়। অন্য দোকানে, ছোট ছোট দোকানে তো 1 লাখ টেকা এমনেউ বেচে। তে আপনারা তো 5 লাখ অইতো নিয়ম। না, আলহামদুলিল্লাহ ভাই। মাল আইছে নি? নতুন আইটেম উইটেম আইছে নি? রানিং, প্রতিদিন রানিং কালেকশন আছে। রানিং কালেকশন আছে। ইটা কোন আশায় আনইন তে? লকডাউন তো আবার আইবো। জি, লকডাউন আইলেও তো ধরেন রাখলাম, আনিয়া মাল তো রাখা লাগবো না। হ্যাঁ। কারণ কাস্টমারের চাহিদা মিটাইতে তো অবশ্যই লাগান লাগবো, বুঝছেন? হ্যাঁ। কাস্টমারের চাহিদা আছে বিধায় মাল আনা লাগে। ওই যে আপনার আতো যেটা, এটারে কিতা কয়? এটা এটা হলো গিয়া পাকিস্তানি লন, লনও মাঝে কয় এটারে। মানে লনও মাঝে। এটা কত করি বিকের ইবার? এটা বাংলাদেশি টাকা আপনার 1200 টাকা। আর বাংলা, পাকিস্তানের রুপি? আর এগুলো তো পাকিস্তানি তো। পাকিস্তানি, তারা কিতা রুপি নি না কিতা? ভাই সাহেব যায় না, ভাই সাহেব উপরে ফালাইছইন অখন। হাছাউ যাইন নি? তারা ডেইলি 1.5 লাখ টেকা সেল দিন ভাই। আরে ভাই, ইতা আন্দু কইও না, বুঝা। আন্দু কইরা নি। আন্দু কইরা নি। 25-20 দিন পরে মার্কেট, 15 দিন পরে মার্কেট খোলা। হয়। যাই হোক, অনেক সুন্দর সুন্দর কাপড় আছে এখানে, আনরেডি থ্রি পিস। আপনারা কইতা, আমরা কইলে আমরা আপনারার লগে মাতলাম। ঈদর পরে যে দিতা, আপনার করোনা নু আক্রান্তর সংখ্যা বাড়ের, এখনো তো বাড়ের। পাবলিক সচেতনতা ওটা হইলে ওটা হইলে কি বড়? হয়। আমরা নিজে থেকে যখন যতদিন সচেতন হইতে পারতাম না, লকডাউনে কাম হইতো না, সচেতনতা যদি না থাকে, লকডাউনে কাম হবে না। বুঝছি, বুঝছি। নিজে থেকে সচেতন থাকতে হইব জনগণ। বুঝছেন নি? পাবলিক সচেতন করতে হইব, পাবলিক সচেতন নাই বিধায়। না, এই যে আমরা যদি সতর্ক, ওই যে ভাই সাহেব হুদা হুদা বইতাছে। এটাই। আমরা সতর্ক হইলে আমরা লকডাউনে যাইতে হইতো না, ঠিক আছে? কিন্তু আমরা তো 2020 সাল থাকিও আমরা আইরাম ধাক্কাই ধাক্কাইয়া, কিন্তু আমরা এখনো মাস্ক পরি না, এখনো আমরা কই করোনা কিতা। এর লাগি সরকারে লকডাউন দিলেও তারা কয় উঠিয়া সরকারে মারি ফালাই দের মানুষ, অথচ আমরা নিজের উপরে এটা মানিয়া নিতে রাজি নাই। আর আমরা তওবা করতে হইব আল্লাহর কাছে। না, করোনা আক্রান্ত সংখ্যা বাড়ের, এটা অবাস্তব কিছু নয়। মৃত্যুর সংখ্যা বাড়ে, আজকে নয় জন মারা গেছেন। হ্যাঁ। অপরাধ বেশি। জি, জি। যাই হোক, আসলে মহামারী করোনার জন্য কিন্তু আমরা থমকে গেছি, থমকে গেছি যেটাকে বলা হয়। অবশ্যই আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কোন চ্যানেল ভাই? এটা হলো সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন, না? হয়, সার্চ মারি দেখুন জানি। কিতা রে ভাই সাহেব, তোমারে দেখি আলাদা করে হইলে লাগলা নি তুমি? একলা নি? ইলা ঠিক হইছে না, এই একলা ফালাই থইছে না, একটা ডরাইবায়। হ্যাঁ? যাই, এটা কি জাত ড্রেস? এটা পাকিস্তানি জর্জেট। পাকিস্তানি জর্জেট। ও, ইটা কিতা থ্রি পিস নি? কয় টেকা পড়ে ইটার দাম? ইটা বাংলার পড়ে 3500। বাংলার টেকায়? আর রুপিয়া কত পড়ে? ইটা সময় লাগবো। মানে বসে জানোইন নি? আচ্ছা, আচ্ছা। যাই হোক, পাকিস্তানি রুপির হিসাব ইটা পরে দিবা তারা আগামী ভিডিওত। এখন খালি টেকার হিসাব আমরা দিলাইলাম। কিতা বা নেহার ফেব্রিক্স নি? বিলাসী ফেব্রিক্স। বিলাসী ফেব্রিক্সও আমরা আছি এই মুহূর্তে। আপনারা দেখরা খুব লম্বা দোকান। ইবায়ও দোকান নি নাকি? ওটার লগে নি? ই কিতা বাবা? ও, বুরকাও আছে নি? জি, বুরকা, হিজাব, এগুলা সবগুলা আছে। ওই ই সাইড আপনার মনে হয় না কিতা? জি, আমরা এক দোকানও আমরা, মানে, সবে চালাই আর কি। বিশাল ই দোকান দেখা যায়, বুরকা উরকা সবতা আছে। বুরকার নতুন কালেকশন আছে নি? 800 টেকার মাঝে মিলবো নি পাকিস্তানি একটা? সবটি 800 টেকা, যেটা নেন 800 টেকা। যেটা নেন 800 টেকা। সবটি 800 টেকা নি? যেটা নেন 800। আর যেটা নেন 800 টেকা, হাছাউ কইরা নি? জি, জি। ই কিতার লাগি অত অস্তা লাগাই লাগাই, ইটা ড্যাম্প অই গেছে নি? ড্যাম্প অইছে না, ঈদর পরে তো বন্ধ। ও, দেখি, দেখাও চাই, এটা 800 টেকা অইলে নিবা না, ইয়া অসুবিধা কিতা? আমার বহুত বইনারা আছইন, দামি দামি জিনিস চাইরা। হয়, হয়। যাই হোক, বুরকা আছে অনেকেই, আপনারা যদি চান তাহলে নিতে পারেন। তবে তারা বলছেন 800 টেকা, বুঝতে পারলাম না, হাছা কইরা না মিছা কইরা। হাছা নি? আউকা, এখন লাগি গেছে এখানে মাগনার এইটা পানির দরে। সব 800 টেকা। বিলাসীত আইবা, বিলাসীত ব্লু ওয়াটার সিঁড়ি বায় উঠিয়া আতো ডাইনেদি বিলাসী। 123 নম্বর দোকান, দেখি দেখাও তো বুরকা দুই একটা। 800 টেকা সুপ লাগি গেছে, বুঝইন না নি? কাস্টমারে ভিড় ধরলিবা কাইল থাকি। ও, ইটার নাম কিতা? নাম কইতা পারতা না নি? বুরকা নি ইটা। ও ভাই, দেখা, আবায়া কোনটা? ও, আবায়া দেখাও চাই, সাদাটা দেখি কিলা লাগে। ও, বহুত। ও, আবায়ার নি? আবায়ার তো দাম কম মনে হয়। 800 না 600 ইটা? কোয়ালিটি আছে নি? কোনটা কোয়ালিটি দেখি? ইটা চেরি জর্জেট নি? ইটা পাতলা লাগে নি? পাতলা লাগে? আচ্ছা, আচ্ছা, বুঝছি। আর হিবায় দেখি, তাও যে কালার লাখান একটা। এটা আছে আপনার ডায়মন্ড জর্জেট আছে। আমার সাইড ব্যাগ একটা আছিল, ইগু ফাইরা না তুকাইয়া। ঠিক আছে, কই গেছে আল্লাহ। দেখাও রে ছোট ভাই, দেখাও। শাড়িতেও ডিসকাউন্ট আছে, 550 করে। দেখি, ও ভাই দেখাও একটা কালার। ইটা না, ও কালারটা, কালারটা। হ্যাঁ। যাই হোক, বহুত ডিজাইন আছে, ওটাও মনে হয় আবায়া না নি? ও কালার ওটা। 800 টেকা লাগি গেছে বিলাসীত। বুরকার ডিসকাউন্ট। শাড়ি নি? হ্যাঁ? গোডাউনে আরো বুরকা আছে নি? এ হে, তে তো রে বা, খাসিল তাই কালকে বেচিয়া। ও, ওটা ডিসকাউন্ট আছে নি? মাত্র নি? ই অত ডিসকাউন্ট কেনে বা? ঈদ। ও, আচ্ছা, আচ্ছা, 500 টেকা, যেটা নেন 500 টেকা, যেটা নেন 500 টেকা। জোয়ান বুড়ার হকলর আছে না নি? সবর আছে। আপনারা আইতা পারইন বিলাসীত, বিলাসী থাকি আইয়া আপনার মন মতো, ইচ্ছা মতো নিতা পারইন। ঠিক আছে? খুব বালা বালা লাগের বা কাপড়। ইতা কাপড় তো দামি আছে না কিতা, না কিতা? হ্যাঁ। ইন্ডিয়ান। নাজগুরু নি ইটা? আর ইটা কিতা? ইটা এমনে রেট কত ইগুলা? 1500, 2000 এমনে রেট। আর এখন 500 করি লাগাইছইন নি? যাই হোক, আপনারা দেখেন বিলাসী, এই যে নামটা দেখেন বিলাসী, ব্লু ওয়াটার দ্বিতীয় তলায়, 123 নম্বর দোকান। এখানে আসলে আপনি কিছু ডিসকাউন্ট কিছু কিছু মালের উপরে আছে, বুরকা বা শাড়ির উপরে, এগুলো আপনারা ক্রয় করতে পারেন। তো যাই হোক, আমরা আজকে যেহেতু রাতের বেলায় বা রাত কইতাম না সন্ধ্যা কইতাম, মানে রাইত না সন্ধ্যা এখন? এশার আজান পড়লো, রাইত অইলো গিলা। আমার সাইড ব্যাগ এটা লগে আছিল, ওটা তুকাইয়া পাইলাম না, কামো লাগাইলাম মানে, অনেক গেছে কেমনে। যাই হোক, ব্লু ওয়াটার থেকে প্রতি ঈদে আমরা কিন্তু চেষ্টা করি আপনাদেরকে ছোটোখাটো বা বড় ভিডিও দেওয়ার জন্য। সেই সুবাদে আজকে আমাদের ভিডিও অবশ্যই, না, একো দেখি, কিতা বা, ও যে মাইকেল জ্যাকসন না কিতা? দেও, দেও বন্ধু, দেও, দেও। দেও, সুন্দর লাগছিল তো। বাহ, ওই ঠিক আছে, বাহ, মাইকেল জনসন। দেখ, ফেব্রিক্স, মা ফেব্রিক্স, খুব সুন্দর দোকানর নাম। কাস্টমার মানে এখন হাঞ্জা অই গেছে করি কম না কিতা? ভাই, হাঞ্জা অইছে করি নি? দিনো কাস্টমার আছিল নি? মোটামুটি কিতা চলের নি না কিতা? যাই হোক, মাত্র কয়েকদিন আছে ঈদর, কিছু চলতে অইবো, না চললে তো আপনারার অবস্থা আবার খারাপ অইবো। মাত্র নি? 40,000 টেকা অইলে তো কম অইলো বা। ব্লু ওয়াটার যদি 40,000 অয়, তো ইটা কেউ মানে নিতে পারবো নি? এটা হচ্ছে ইরানি বুরকা হাউস। ইরানি বুরকা হাউসেও আমরা আছি। যাই হোক, কাস্টমার মনে হয় এখন কমি গেছে, আঞ্জাও হয় না কিতা। এটা ড্যান্স দেখাইলা রে বা। ওই, না। আমরা আপনাদেরকে ব্লু ওয়াটারে, 8:30 বাজে রাত, 8:30। ভাই, চলে নি বুরকা উরকা? নয়া আইটেম উইটেম আইছে নি? আছে নি? আচ্ছা, আচ্ছা। কিবা বারানির রাস্তা আছে নি? না, হেন গেছইন কিতা ভাইয়া? বুরকা নতুন কিতা আইছে আপনারার বুরকা? নতুন বলতে এখন কিছু নাই, এখন তো লকডাউন। লকডাউন লাগি আইছে না। এমনে চলের কোনটা বেশি, বেশি? আবায়া। আবায়া একটা দেখাই না কেনে। দাম উম কিলা ইতা? আবায়া তো দেখলা, বহুত তো, পুরাটা। ও, ওগুলা নি? এগুলা কত করি বেচরা আপনারা? ফিক্সড রেট নি? কত করি বেচরা এমনে? এগুলা 2500, এগুলা তো পাট লাগে না নি? হ্যাঁ। আজনবী, আজনবী বুরকা house, blue water market, Sylhet. আপনে আছইন নি বালা? হক গ্যালারি, হক গ্যালারি। ও ভাই, বাস, ও ভাই নি? এই সাইডে আছে নি কুনটা? ইটা কাস্টমার নায়, খালি মানুষ। না, না। ভুল অয় না নি বাবা, আমারও তো অইতো পারে ভুল। এরাও মানুষ, কাস্টমারও মানুষ। অয়। বেজাগাত ভুল অই গেছে। বাবা, মুরব্বি হকলে দেখাইরা, আমারে তো দৌড়াইতাম, আছানি? বুঝছি রে ভাই সাহেব, আজকে মাল মরছে, এর লাগি সব খুশি। ঠিক আছে, মাল মরছে। যাই হোক, ব্লু ওয়াটার নিচতলাও আমরা দেখাই, উপরতলা এখন দেখাইতে পারলাম না। হয়, উপরেদি কিতা? উপরেদি তো খালি এখানে, খালি না, নিচতলাত ব্যাগ আছে, এটা সাইড ব্যাগ ওটা, ওটা চলের বালা। না, উপরে শেষ করলিমু আজকে, কালকে নিস, দুপুর 2টার সময়। হ্যাঁ? না, না, শর্মাইরা, মুরব্বি মানুষ, শর্মাইরা। আমি বাগি গেছো, বাগি, দূর কইতো? দূর কইতো না, এটা আধা, ও বুড়া কালো বিয়া করছেন। ওই সাহেব, ও এরা মাতাইরা আমারে। এরা কোন কাজে? বয়ান দিতাম নি আমি? দিবানি? যাই হোক, যাই হোক, আসলে কাস্টমার কম, কাস্টমার, হয়তো রাত 8টা, 8:30 হয়ে গেছে, এই জন্য কাস্টমার কম। আমরা আজকে জাস্ট জেনে নিলাম যে ব্যবসা বাণিজ্যের অবস্থা এবং পরিস্থিতি কী, এই বিষয়টি। কিতা খবর ভাইসাব অকল, বালা নি ইবার? ভাই, বালা আছইন নি ইবার? চলের নি? চলছে নি কিছু? কালকে আরো বাড়তে পারে মনে হয়, না নি? আশা বাড়বো। যাই হোক, কিছুটা ব্যবসা হচ্ছে। নূর fabrics, blue water, দ্বিতীয় তলা। ভাইসাব, কিতা অবস্থা? মোটামুটি নি? সুমাইয়া নি আপনারা? সুমাইয়া ফেব্রিক্স। মোটামুটি তারার মন বালা দেখা যার 2-3 দিনে, ঠিক আছে? না কিতা রে? ও ভাইসাব, কিতা খবর? জি, ওই যে বালা আছইন নি? অয়, পরশমণি, উফ, অসাধারণ একটি নাম, ভিতরটা শান্তি অই যায় নাম কইয়া আনলেও। পরশমণি খুব সুন্দর নাম। ব্যবসা মোটামুটি অইছে নি দিনো? ইনশাআল্লাহ, আপনারা দোয়া, আপনার কাস্টমারও দোয়ায়, সবার দোয়ায়, মোটামুটি একটু হইছে। কিছু সময় লামি রাখছি। হইছে। কালকে আরো ভালা অইবো নি? ইনশাআল্লাহ ভালো হইব। কালকে? যে আমরা পজিশন লইয়া কালার ডাকছে। ওকে, ওকে, ইনশাআল্লাহ। তামিম ফেব্রিক্স। ভাইসাব, কিতা খবর? আমি তো না আইয়া পারি না, ঈদর সময় আইও এক চক্কর। কিলা চলের আপনার? বালা মালটাল আইছে নি, নয়া মালটাল? নয়া আইটেম আইছে নি? কুরবানির ঈদো তো বেচা কিনা কম অয়, তো ঈদো বালা আছে না নি? আচ্ছা ভাই, আপনারার খুশি দেখলে আমরার দানটা ভরি যায়। কারণ মাসর পর মাস আপনারার দোকান বন্ধ থাকে, এতিমর লাখান পড়ি থাকে দোকানটা। আমরা মাঝে মাঝে মার্কেটর দিকে চাইলে আমরা কইলজাত মুচড়া মারি ধরে, বুঝা যায় কেউ আত দি পেক লাগাই দিছে গিয়া। আমরার কোম্পানি অইলো গি সিলেটের ম্যাগাজিন। জি অয়, জি। হামাইয়া কোম্পানি দেখিলাউক্কা, ব্র্যান্ড ভালা আছে নি কোম্পানির, বুঝতা পারবা হামাইলে। জি অয়, জি। আপনার কিতা অউ যে আন্ডি 3 পিস নি? ইটা ডিসকাউন্ট দিয়া ছাড়ি দেইন না, না, 2 দিন আগে না ছাড়লে তো কেউ কিনতো না, ইটা বানাইবো নি? আর নাইলে কাস্টমারে কইতা অইবা যে উড়িয়া, ইদর দিন উড়িয়াও আরতা পারবা, ইলা সুবিধা আছে। ইটা কাস্টমার অটো আইবা। যাই হোক, আপনারা দেখেন, আমরা আছি ব্লু ওয়াটারের দ্বিতীয় তলায়। ইটা কিতা নাম দেখছিলাম? তামিম ফেব্রিক্স। তামিম ফেব্রিক্স। তো আসলে ফেব্রিক্সগুলো অনেক ভালা ভালা আছে, তারার দোকানে তো সুন্দর সুন্দর মাল আইছে, কিন্তু হয়তো 2 দিন অইছে আজকে, বৃহস্পতি আর শুক্র, 2 দিন না 3 দিন? বৃহস্পতি, শুক্র, 3 দিন না নি? 2 দিন। আমার ইয়াদরা খুব বেড়াছেড়া লাগের মাথাত। তিন শিঙালা গরু দেখছো নি জীবনে? আমি গিয়া মানষরে জিগাইলাম, "তিন শিঙালা গরু কুনানো?" তে মানষে গাইল লইবো না নি? অউ অলা অবস্থা অইছে, বুঝছো নি? কোম্পানি তো বেশি ভালা। লাইনর গাড়ি খোলা আছে ভাবনার। ভাবনার? না পাবনার? ভাবনার। খোলা আছে লাইনর গাড়ি। ভাবনাত গিয়া লাভ নাই, যাইতে অইলে পাবনা যাইতে অইবো। যাই হোক, প্রিয় দর্শক, blue water shopping city দ্বিতীয় তলা। এখানে অনেক ভালো ভালো দোকান রয়েছে। আপনার দোকানের অবস্থা আমরা তুলে দিচ্ছি, যদি প্রয়োজন হয় আপনারা এসে এখান থেকে কিনে নিতে পারবেন আপনার পছন্দের। ভাই সাহেব, আপনারে দেখছিলাম হনো, ইনো আইলা কিলা? মানে আপনার পার্টনার নি? পার্টনারের খোঁজ খবর নিরা। ইনো কিতা শাড়ি নি সারা ভাই? সব শাড়ি নি? অয়। যাই হোক ভাই সাহেব, মনে হয় ইমার্জেন্সি ফোনো। লুঙ্গিও আছে, শাড়িও আছে। আউক্কা, আর অউ হাঞ্জা পরে আইলে একটু ভালা লইতা, আর ঝামেলা কম থাকে। কিতা কও? সিনিয়র না কিতা ইনো করতা না কিতা? ওরে ভাই, বুঝছি রে বা, মানে বুঝিয়া বুঝিয়া খাওয়াই ভাই। আমরা অত সময় তো বকার বাকা করা, আমরা সিন্নি দিলাই না। যে? না, খাউক্কা, খাউক্কা, thank you. না, না, thank you, thank you, thank you. যাই হোক, আমরা অনেক মজা করেছি। তো ভাই, কিতা খবর? আনিকা ফেব্রিক্স। ইবার বুলিটা ভালা পাওয়া যার, ভালা বুলি অইছে 2 দিনে। সাপ্তাহিক ইদর দিন। হ্যাঁ। আগামীকাইল আশা করা যায় ভালা অইবো। যাই হোক, এবার ব্যবসায়ীদের মুখে হাসি। না, কালকে কইতা পারমু পুরা। না, না, ব্যবসা যদি অয়, তে তো 2-4 দিনে অই যায়, 2-4 দিনে অই যায়। তা আমরা দোয়া করি অউক, আপনারার দোকান উকান বহুত দিন থাকি বন্ধ। আমরা তো কই ব্যবসা বাণিজ্য যদি না অয়, তে দোকান ফোকান ইতা ছাড়িয়া যাওয়া লাগবো, আর ছাড়িয়া গেলে বাদে আমরা কাপড় পাইমু কই? তা আমরা স্বার্থর লাগি, আমরা আপনারার লাগি দোয়া করি, ব্যবসা বেশি অইতো ইনশাআল্লাহ। আমরা আনিকা ফেব্রিক্স থাকি আপনারারে দেখাইলাম। আমরা বিদায় নিমু গি, আর বেশি মাততাম উঠতাম না আজকে, বাদ দিলাই ইনশাআল্লাহ, ইনশাআল্লাহ। ওকে ভাই, কিতা খবর? ভাই, ওই তো পানি খাইয়ার বইয়া, ব্যবসার অবস্থা ভালা না, বুরকা। গতবারও শুনছিলাম ভালা না, ইবারও ভালা নায় নি? এমন টাইমে খুলে হইছে তো, বুঝেন না। ও, বুরকা তো ইবার চলতো নিয়ম। ওই যে ওগুলা হিসাব না। ও, বুঝছি। প্রায় আপনার নতুন মাল তো। ও, না, আমরা তো প্রায় আপনার দোকান দেখাই, ইরানি 18, বড় একটা দোকান। এই হোক, ইরানি বুরকা হাউসও আপনার পছন্দর বুরকা লইয়া বইতাছইন, তারা আইউক্কা চলের। অউ হিসাবে একটু ডিসকাউন্ট আছে। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনার পছন্দর দোকানগুলারে থুড়া থুড়া দেখাইতাম। তাইও আমরা আবার বারোই যাবো নে, না কিতা? ভাই, কিতা খবর? অয় ভাই, সিলেটি পান খাইলে মানে খুব মজা। খাইলে মানে খুব মজা। আচ্ছা, আচ্ছা। হ্যাঁ? ও, বিছনা চাদর নি? বেডশিট নি? ইয়া, এগু আমি একদিনও দেখলাম না। ও, এর লাগি তো আমি কই, এগু তো দেখছি না একদিন। ও, বেডশিট তো বহুতর দরকার, আমরারও দরকার লাগে। নিমুনে। তো দ্বিতীয়ত, পশ্চিমের গলি দিয়ে এসে হাতের ডান দিকে পড়েছে, এটা কি? নকশি কাঁথা, নকশি বাজার এবং বেডশিটও আছে এখানে, সুন্দর সুন্দর বেডশিট। আপনারা অবশ্যই এখান থেকে ক্রয় করতে পারবেন। তা আমরা আমাদের সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের মাধ্যমে আসলে দোকানগুলো উপস্থাপন করি। অনেকেই হয়তো ভাবেন এটা আসলে ব্লু ওয়াটারে এই দোকান আছে বা সেই দোকান আছে কিনা। তো আমরা চেষ্টা করি এগুলো একটু মাঝে মধ্যে দেখানোর জন্য। ধন্যবাদ। দেখো মেট্রো নি? New metro. আরেকজন কপি করে দিছেন না কিনা? মেট্রোরে কপি করে নিউ মেট্রো না কিনা? কিলা চলে নিউ মেট্রো? হয়, খালি আনরেডি মনে হয়। আনরেডি। ও, আপনার ফিটি মানে কল্লার উপরে যেটা, এটা কত বিকে? হ্যাঁ? এগু কি জাত? জাত কি জাত? কারচুপি। মানে বাইরের নি আইটেম? দেশি পণ্য নি, ওটাও দেশি। দেশি পণ্য কিনে হন ধন্য। ইন্ডিয়া। নয়া মাল আইছে না পুরানাটা চলে? ও, নয়া মাল আনছইন না নি? আচ্ছা, যাই হোক, ইনশাআল্লাহ, দোয়া রইল, 5-6 দিন বেচউক্কা খাইছি। ওয়ালাইকুম সালাম। রূপসী শাড়িঘর। কাস্টমারর ঠেলায় আমরা ইনো হামাইতাম পারি না। না, না, আপনারে নায়। ইনো লেনদেন চলে। যাই হোক, রূপসী শাড়িঘর। ওই রে, বারা, ঠিক আছে। রূপসী শাড়িঘর, অনেক নতুন নতুন আইটেম এবং দোকান ভর্তি মাল রয়েছে। আর যারা আছেন তারা আসলে অনেকটা আনন্দের সাথে এর কাপড় চোপড়। তো আমরা আপনাদেরকে রূপসী শাড়ির অবস্থা আমরা আপনাদের কাছে উপস্থাপন করলাম। আপনারা দেশে বিদেশে যারা আছেন সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন। আমরা এখানে শেষ করে নেব, যেহেতু আজকে নেটওয়ার্কের একটু প্রবলেম রয়েছে। তো দেখি একটু আগুয়াইয়া কুনতা করা যায়নি। ভাই সাহেব, এবার কিলা চলের আপনার ব্যবসা? আর ভাই, আমরা লকডাউনো পড়িয়া কালকে থাকি মার্কেট খুলছি। আছে কাস্টমার টুকটাক, তেমন একটা নাই। কালকের অবস্থা আর আজকের অবস্থা কিতা বুঝেন আপনি? নরমাল বাজারে মনে করেন কিছু টুকটাক করবে, টুকটাক বাইর হইছে, আশানুরূপ নাই আর কি। আশানুরূপ নাই। তা আপনি তো প্রচুর মাল তুলছেন, আশানুরূপ না হইলে অত মাল তুললা কিলা? গত রমজানের ঈদ থাকি, ঈদের পর থাকি এখন দেখি আর মাল বেশি। জি, মাল তো আমরা লকডাউনের আগে তুলি, আমরা সারা বছর মাল থাকে, স্টক থাকে। আচ্ছা। হ্যাঁ, আমরা মাল সব সময় কাস্টমাররে আপডেট মাল দেওয়ার চিন্তা ভাবনা করি। আচ্ছা, আচ্ছা। তো এবারও আছে কাস্টমার? এবারও আছে। লকডাউনের আগে আমরা মাল কালেকশন করছি, রোজার আগে একটা লকডাউন আছিল, বুঝছেন নি? দুই লকডাউনে, এখন তো এক পিছে দিয়ে লকডাউন গেছে, তিন লকডাউন মিলিয়ে আমরা অবস্থা খারাপ। অবস্থা খারাপ। এখন 4 দিন সময় পাইছি, দেখা যাক কিতা করা যায়। আশা করি টুকটাক যা বেচা যায়। যা বেচা যায়, বুঝছেন নি? ঘর ভাড়া, হিসাব বেতন উতন দিবার আর কি। যাই হোক, প্রিয় দর্শক, রূপসী শাড়িঘর সুনামের সাথে ব্যবসা করে যাচ্ছেন তারা দীর্ঘদিন থেকে। এটা ব্লু ওয়াটারের দ্বিতীয় তলায় সিঁড়ি দিয়ে উঠলেই আপনি হাতের বাম দিকে এই দোকানটি রয়েছে। আশা করছি আপনার পছন্দের শাড়ি, লেহেঙ্গা কেনার জন্য আপনি আসেন রূপসী শাড়িঘরে। আশা করি আপনার পণ্য হবে ভালো, দামও হবে ভালো। তো আমরা আজকে এখান থেকে বিদায় নিচ্ছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সেই প্রত্যাশা আশা রেখেই এই পর্যন্ত ছিল আমাদের আজকের প্রতিবেদন। আশা করি আপনাদের মতামত কমেন্ট বক্সে লিখবেন। এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর। আবারও দেখা হবে। আল্লাহ হাফেজ।